আসসালামু আলাইকুম। প্রিয় ভাই ও বন্ধুগণ, অহংকার, দাম্ভিক, ঔদ্ধত্য, এই সমস্ত জিনিস আল্লাহ পাক রব্বুল ইজ্জত ফছন্দ ন গরে, আর বেয়াদবি। এই আজাজিল শয়তান, বর্তমানে যিবা শয়তান আছে, ইবা হন আছিল হইতারা না? ইবা আছিল বহুত বড় ফেরেস্তা। আসমান এবং জমিনত এন হনো জাগা ন আছিল দে সইজদা ন গরে। ইক্কিনি বেয়াদবি গইজ্জে দে। এক্কো বেয়াদবির হারনে আল্লাহর ধ্বংসপ্রাপ্ত অইয়ে এবং কিয়ামত পর্যন্ত শয়তান রূপে পড়িয়া থাইবো এবং কিয়ামতর ময়দানে সর্বনিকৃষ্ট অবস্থানত গিয়ে থাইবো। ইবা কিল্লাই মইল? আল্লাহ হইয়ে দে আদমরে সেজদা গরিবাল্লাই। ও অহংকার গইজ্জে। ও আল্লাহরে হদ্দে, আঁই কিল্লাই আদমরে সেজদা গইত্তাম, আঁই নুরর তৈরি, আদম মেডির তৈরি। আল্লাহ হইয়ে দে, তোত্তে প্রশ্ন গইত্তো দরকার নাই, আঁই সইজদা গইত্তাম হই গরিবি দি। এই বেয়াদবি গইজ্জে, বেয়াদবির হারনে তাদের ধ্বংস। নয়তো এত বড় উগ্গো ফেরেস্তা, ইক্কিনি গরি বেয়াদবি গইজ্জে দে। তই এতল্লাই আঁরাত্তু অহংকার মুক্ত থাহন ফরিবো, এবং আল্লাহ এবং আল্লাহর রসুল ধর্ম ইসলামত্তুন যাতে বেয়াদবি অ দে ধরনর হনো হাজ ন গইজ্জুম, এবং আল্লাহ যাতে আঁরারে অহংকার মুক্ত চলিত ফারিবার তৌফিক দান গরে। অহংকার, দাম্ভিক, ঔদ্ধত্য, ইন মাইনষর ধ্বংসর দ্বারপ্রান্ত লই যাগই। বহুত রাষ্ট্রপ্রধান, সরকার প্রধান অল এরম ঔদ্ধত্য দেহাইতে যাই ধ্বংস অইয়ে, ইন আঁরা যুগে যুগে ইতিহাসত্তুন দেখি এবং বর্তমানেও দেখির। ঠিক আছে, বিয়ান ভালা থাইক্কন, খোদা হাফেজ।